สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ เฮาได้มาคนเดียวพี่น้อง ได้ตำเหลาหนวดหมึกหน่อยพี่น้อง หนวดหมึกกระดองหน่อยพี่น้อง โอ้ย เบิ่งเด้อ เบิ่งเด้อ ตัวน้อยกรุบๆ กรอบๆ เลยพี่น้อง ใส่สะตอ ใส่เม็ดกระถินพี่น้อง มา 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 แซ่บๆ นำกันพี่น้อง กินผู้เดียวเด้อครับเด้อ ยายผมบ่ได้ไปกินนำพี่น้อง อ๋อ เพิ่นได้แนวกินนั่นล่ะ เอา จวดเลยดีกว่าครับ น้อยๆ นี่พี่น้อง แซ่บของแท้แล้ว มีมะระหน่อยมานำครับ ขนมจีนอยู่ใต้ครับ จวดจ้าดขนาดพี่น้อง นี่เป็นดอกงามๆ ในหนวด ใช่ครับ ชะอมเนี่ย โอ้ เข้ากันเลยเด้อ พันไปเลย แซ่บของแท้พี่น้อง นัวดีขนาด ตำใส่มะกอก สุดยอดเลย อันนี้งามๆ พี่น้อง ไอ้ยอดชะอมเนี่ย งามขนาด รสชาติดีพี่น้อง หนวดน้อยๆ พี่น้อง เป็นตาฮักตาฮักเลย นี่เนาะ แซ่บพี่น้อง ซ่บครับพี่น้อง บ้านพี่น้อง มาใส่ เอา คลิปนี้เอาซ้ำนะพี่น้อง ตำเหลาหนวดหมึกกระดองหน่อยพี่น้อง โอ้ กรุบกรอบดีขนาดเด้อครับเด้อ ลวกแล้วก็เอามาสะดุ้ง ลวกน้ำร้อนนะ สะดุ้งแล้วก็เอามาใส่น้ำแข็งนะครับ น้ำแข็ง นอกน้ำแข็งพี่น้อง โอ้ กรอบดีนะพี่น้องเด้อ เอา ก็ขอบคุณพี่น้องทุกคนนะครับ ที่ให้เกียรติติดตามรับชมช่องของโป่งแชนแนลนะครับ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์นะครับ มื้อนี้ยายหลอนบ่ได้มากินนำนะครับ มันเผ็ดนำ แล้วก็เพิ่นได้แนวกินแล้วพี่น้องเด้อ ก็กินผู้เดียว แซ่บอีหลีพี่น้อง แล้วถ้ากินบ่สุภาพก็ขอโทษขออภัยด้วยพี่น้องเด้อ ขอบคุณกำลังใจดีๆตลอดมา ฝากกดไลค์กดแชร์นำแน่ทั้งยูทูบแล้วก็แฟนเพจพี่น้อง เอา มื้อนี้บ่มีหยังหลาย เอาซ้ำนี่ก่อนพี่น้อง เดี๋ยวพ้อคลิปหน้า สวัสดีครับ